అసలు కారణం ఏంటి? పిల్లల మీద అకారణంగా ఇంత రివెంజ్? నిన్న సాయంత్రం ఒక చెట్టు ఎక్కి జాంకాయ కోసుకుంటూ ఉంటే ఓ చెట్టు అంత మనిషి వచ్చి నన్ను పట్టుకొని అంకుల్ అన్నాడు. బాబా నన్ను అంకుల్ అంటే నువ్వు ఇంత బాగా నవ్వుతావా? ఉడిపి వంకాయ కూర. ఒక పక్కన టీచర్లేమో ఆన్లైన్ క్లాసులు చెబుతూ ఉంటే వీళ్ళేమో బయట ఒకటే అల్లరి. పచ్చిమిర్చి మెంతుల పులుసు. కాస్త మిగిల్చవయ్యా పిల్లలకి ఏం పెట్టకుండా. ఇంకా ఈ వంటల గురించి చెప్పాలంటే మ్యూట్. అమ్మాయి బతికిపోయా, లేకపోతే ఇంకా చంపేసేవాడు. బాబాయ్ హోటల్ సోమవారం నుండి గురువారం వరకు ఉదయం 11:30 తిరిగి రాత్రి 8 గంటలకు చూస్తూ ఉండండి మీ ఈటీవీ అభిరుచి ఛానల్లో.